100일에는 보르데텔라 퍼투시스라는 세균에 의해 발생하는 전염성 호흡기 질환입니다. 주요 증상, 가장 특징적인 증상으로 흡소리가 나는 발작적인 기침, 심한 기침 후의 구토, 호흡곤란, 초기 증상으로는 감기와 비슷한 코막힘과 콧물, 가벼운 열, 전염 경로, 감염자의 기침이나 재채기를 통해 공기 중으로 퍼지는 비말로 전파됩니다. 감염력이 매우 높아서 예방접종을 받지 않은 사람은 감염되기 쉽습니다. 예방, 가장 효과적인 방법은 예방접종입니다. 일반적으로 소아는 DTaP 백신을 통해 예방접종을 받습니다. 성인과 청소년은 추가 접종을 통해 면역을 유지해야 합니다. 치료, 주로 항생제로 이루어집니다. 증상을 완화시키고 전염성을 줄이는 데 도움이 됩니다. 증상이 심한 경우에는 입원이 필요할 수도 있습니다. 100일에는 특히 영유아와 면역력이 약한 사람들에게 심각한 합병증을 유발할 수 있습니다. 따라서 증상이 의심될 경우 신속하게 의료기관을 방문하여 진단과 치료를 받는 것이 중요합니다.